Hi there. 저기 오네요. 이게 뭐 있는데? 여기다 물어놓으면 내가 건지는 거예요. 이것도 일이에요. 오, 저거. 오, 신기해. 우리도 못 잡는데 개가 저렇게 잡고 있으네. 잡아서 안 먹어요? 안 먹어요. 자기 먹을 것도 아닌데 왜 잡어? 사람은 낚싯대로 손맛을 보는데요. 얘는 발맛을 보는 것 같아요. 한눈에 볼 수 있는 범위가 사람보다 훨씬 넓어요. 거기다가 움직임을 잡아내는 능력이 훨씬 뛰어나요. 원래 이렇게 물을 좋아하는 리트리버에 낚시터가 있으니까 정말 물만한 물고기인 거죠. 그만 잡아. 가자. 낚시하고 싶어서 지서? 낚시가 그렇게 하고 싶어? 그래서 들어갔어. 잡았어 벌써.